চলো ঢোকো। সবাই মিলে ডান্স হবে। হ্যাঁ সবাই নাচবে, চলো তুমি গানে ঢোকো, চলো। হ্যাঁ চলো। दुल्हन तू होगी आधी शाम के जैसे है जाऊं, थोड़े से भी जाएगी ना ये डोरी। मदिल जाऊंगा मैं, पूजा कराऊंगा मैं, चंद लगाऊंगा मैं, अड़ी चलाऊंगा मैं। मुझसे शादी करोगी, मुझसे शादी करोगी। আচ্ছা এখানে তোমরা সব কজন ডান্সার আছো আমি শুনেছি, এটা ঠিক শুনেছি তো? আমার দাদারাই বলেছেন যে যেদিনকে ওরা ওরা নাকি ডান্স করেছে এই মঞ্চে, তাই তো? আচ্ছা তোমাদের একটু নাচগুলো দেখবো, ঠিক আছে? আমি তো দেখতে পাইনি, আমরা কেউই দেখতে পাইনি, এবার দেখতে চাই তোমাদের নাচ, ঠিক আছে? সবাই রেডি? मुझसे शादी करोगी, मुझसे शादी करोगी, रातों आऊंगा मैं, तुझे ले जाऊंगा मैं, दिन बिताऊंगा मैं, सर कराऊंगा मैं। मुझसे शादी करोगी, मुझसे शादी करोगी। আরেকটা গান এখান থেকে এনজয় হবে, ঠিক আছে? আর আমি দুষ্টুকে এবং প্রেমকে একটু মঞ্চে ডেকে নেব। দুষ্টু এবং প্রেম তোমরা মঞ্চে নয়, তোমরা এখানেই চলে এসো, ঠিক আছে? হ্যাঁ এখানেই ডান্স হোক। আচ্ছা এদিকে সবাই সবাই দাঁড়িয়ে পড়েছে, ডান্স করছে, আর আপনারা সামনে যারা বসে আছেন একটু দাঁড়িয়ে দাঁড়িয়ে হোক না, লাস্ট গানগুলো একটু নাচতে না পারি হাতগুলোকে তুলতে পারবো দাঁড়িয়ে দাঁড়িয়ে। চলো সবাই মিলে একটু দাঁড়িয়ে দাঁড়িয়ে হোক। আর এদিকেও যারা আছেন সবাই দাঁড়িয়ে পড়ুন, লাস্ট গানটাতে একটু আনন্দ না করতে পারি, বসে বসে একটু হাতগুলো তুলবো তো সবাই, ঠিক আছে? চলো। আচ্ছা দুষ্টু এবং প্রেম তোমরা একটু এখানে চলে এসো তো। তোমাদের ওখানে সবাই ডাকছে, দেখেছো? तो पागल मुंडा तू है मेरी सोनी कुड़ी, लेके दिल के पिछले को बिल्कुल मेरी कहाँ उड़ी। पागल मुंडा तू है मेरी सोनी कुड़ी, হাতগুলো উঠুক না দাঁড়িয়ে দাঁড়িয়ে, লজ্জা কিসে? লজ্জা পেলে হবে না, একদিন চলে গেলে আবার এক বছর কিন্তু, ঠিক আছে? চলো চলো না। Yeah.
जाए पागल सारे गवार पतली कमर से झुका झुमार हो जाए पागल सारे गवार लुकी के जैसी बोली अनस मारी गोली देखो तो चेहरे से लगती है बोली तो पागल मंडा तू है मेरी थोड़ी कुड़ी लेके देखे तुझे को बुलबुल मेरी कहाँ उड़ी की हसीना बैठी कटारी उतक रहेगी असी कवारी की हसीना बैठी कटारी उतक रहेगी असी कवारी लेकिन मैं डोली लाऊं अभी खोले भी लाऊं दीवाना मैं तुझको बताऊं मेरी कहाँ उड़ी तो पागल बन जाते हो मेरी